안녕하세요. 여러분의 숙면을 책임질 브레이너 제이입니다. 이번 영상에서는 코골이와 폐쇄성 수면 무호흡 증상의 개선을 돕는 숙면 운동요법을 함께 진행해 볼 겁니다. 바로 Myofunctional Therapy 또는 Oropharyngeal Exercise라고 불리는 구강근 기능 훈련법으로 혀와 기도, 연구개 등 구강 주변 근육들을 강화함으로써 코골이 및 수면 무호흡증 치유에 많은 도움이 되는 것으로 알려져 있습니다. 특히 관련된 9건의 연구들을 메타 분석한 최근 논문에 따르면 성인의 경우 약 50%까지, 아동에서는 약 62%까지도 중증도 수면 무호흡 증상을 경감시키는 효과가 나타났으며 성인 코골이의 빈도와 강도 또한 효과적으로 낮아질 수 있다는 사실이 밝혀졌습니다. 연구에 따르면 최소 10분씩 하루 2에서 3회가량 3개월 이상 진행할 경우 보다 효과적인 변화를 경험하실 수 있습니다. 자, 그럼 자리에 편히 앉거나 누운 채로 가이드와 함께 시작해 보겠습니다. 첫 번째 스텝, tongue slide. 혀끝을 입천정 앞쪽에 두고 입천정을 따라 입 안쪽 끝까지 쓸어줍니다. 혀 근육의 미세한 움직임을 관찰하며 천천히 10번 반복합니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 숨 편히 고르며 목과 얼굴 근육에 들어간 긴장을 잠시 풀어줍니다. 두 번째 스텝, tongue stretch. 혀 안쪽부터 당겨지는 느낌이 들 정도로 혀를 최대한 입 바깥으로 길게 내밀어 봅니다. 그 상태 그대로 8초간 유지합니다. 그 다음 혀를 오른쪽 볼에 닿을 듯이 최대한 길게 내밀어 봅니다. 시선은 천정을 바라봅니다. 그 상태에서 8초간 유지. 이번엔 혀를 왼쪽 볼에 닿을 듯이 최대한 길게 내밀어 봅니다. 시선은 천정을 바라봅니다. 그 상태에서 8초간 유지. 자, 잠시 혀와 입의 긴장을 풀어줍니다. 다시 혀 안쪽 근육이 당겨지도록 혀를 최대한 입 바깥으로 내밀어 봅니다. 그 상태 그대로 8초간 유지합니다. 혀를 오른쪽 볼에 닿을 듯이 최대한 길게 내밀어 봅니다. 그 상태에서 8초간 유지. 혀를 왼쪽 볼에 닿을 듯이 최대한 길게 내밀어 봅니다. 그 상태에서 8초간 유지.
네, 잠시 혀의 힘을 풀어주시고요. 한 번 더 혀를 최대한 입 바깥으로 내밀어 봅니다. 그 상태 그대로 8초간 유지합니다. 혀를 오른쪽 볼에 닿을듯이 최대한 길게 내밀어 봅니다. 그 상태에서 8초간 유지. 혀를 왼쪽 볼에 닿을듯이 최대한 길게 내밀어 봅니다. 그 상태에서 8초간 유지. 이제 편안하게 호흡을 고르며 안면과 입 주변 긴장을 편안하게 풀어봅니다. 세 번째 스텝, 텅 푸시업. 혀끝을 입천정 중앙에 대고 혀끝에 힘을 주어 입천정을 밀어봅니다. 그 상태로 8초간 유지합니다. 이번엔 혀끝에 힘을 주어 오른볼의 안쪽 면을 힘껏 밀어봅니다. 그 상태로 8초간 유지합니다. 반대로 왼볼의 안쪽 면도 힘껏 밀어봅니다. 그 상태로 8초간 유지합니다. 자, 한 번 더 혀끝으로 입천정 중앙을 3개 밀어봅니다. 혀끝에 힘을 주어 오른볼의 안쪽 면을 힘껏 밀어봅니다. 그 상태로 8초간 유지합니다. 이제 왼볼의 안쪽 면도 힘껏 밀어봅니다. 그 상태로 8초간 유지합니다. 잠시 편안하게 호흡 고르며 얼굴과 입 주변의 긴장을 풀어봅니다. 마지막 4번째 단계, 텅 푸시 다운. 혀 뒷면의 힘으로 입안 바닥을 지그시 눌러봅니다. 이때 턱관절도 자연스럽게 열리도록 합니다. 그 상태 그대로 10초간 유지합니다. 숨은 계속 편히 내쉽니다. 잠시 입을 다물고 긴장을 풀어줍니다. 다시 혀 전체 면으로 바닥을 세게 눌러봅니다. 입으로 숨을 계속 내쉬어주면서 10초간 유지.
잠시 긴장을 풀어줍니다. 한 번 더 혀 아랫면 전체로 바닥을 지그시 눌러줍니다. 숨은 편안하게 내쉬면서 10초간 유지. 천천히 입을 다물고 호흡을 편안하게 골라줍니다. 턱과 입 주변, 목에 들어간 미세 긴장들을 모두 풀어줍니다. 온 얼굴의 힘을 툭 빼주세요. 잘하셨습니다. 본 가이드와 함께 나의 구강근에 집중하며 매일 조금씩 훈련해 보시기 바랍니다. 지나치게 힘을 주어 세게 하지는 마시고요. 자신의 현재 몸 상태에 맞게 차근차근 늘려가시면 좋겠습니다. 코골이와 수면 무호흡증을 개선하여 보다 깊고 평온한 수면에 드실 수 있도록 저 제이가 돕겠습니다. 그럼 오늘도 평화로운 숙면 여행 되세요.